คือฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เปื้อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลา หื้ออาตมาภาพ น้อมนำเอารายก๋านเสียงธรรมก่อนหลับต๋า มาเวินเจริญปอน มาเป๋นปฏิภรณ์ตอบบุญแตนคุณข้าวน้ำ กับโยมป้อโยมแม่ โยมปี้โยมป้า โยมอาวโยมอา ทุกคนทุกท่านตี้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ทุกๆ วันเวลา 19 นาฬิกา 5 นาที ถึง 20 นาฬิกาโดยประมาณ ทั้งนี้ทั้งนั้นก็ถือว่ารายก๋านนี้อู้เอิ้นเจริญปอน เอาน้ำธรรมกำสอน หื้อญาติโยมตังหลายได้ยินได้ฟังกั๋นเป๋นประจ๋ำ เมื่อพร้อมแล้วก็จะได้นำปาญาติโยมกราบพระไหว้พระทุกๆ วัน แล้วก็จะได้อู้ธรรมะสาระอรรถธรรมกำสอนเป๋นระยะระยะเป๋นลำดับต่อไป กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ทุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณะโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาติกะมุปปะยัง นะมามิ กัมมัฏฐานะ นิพพา กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจโย โน ภันเต อะจักขะมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายกาจริยา สังฆะเตสุ ปัญจรัตเนสุ อะตีเตวา ปัจจุปปันเนวะ อะวิวายะทิวะระโหวะ กาเยนะวะ วาจายะวะ มะนะสาวา ปะมะตะนะการะวะ มะการิมา เตมะยัง อัจจยัง อัจจยะโต ทิสวายะถาธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาติรัตนะตะยัง อารัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิกะนันตุ ขะมันตุ สัพพัง โทสัง อายะติง สังวะริสา มะนะ ปุเนวัง กะริสสามะ สัญจิจกะติ กะริสสามะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ละเห ปูจายะโต พุทเธยะ ทิวาสาวะเก ปะปัญจะ สะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเย สักกะ ปุญญะสังคตุง อิเมตา มะปิเกนะจิ อิมินา อะคิตุปะ ปุพพะราชา ปูจากะระวะ กะเมนะ เมตตยะ พุทธัสสะ ทัสสะนัญจะ ลัพพะ มหาเสยวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันเตปิ อัปปะเยนะ คะมา มหาเส นิพพานะปัจจโย โหตุโน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุ อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเปกขาปารมีสัมปันโน โส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ สุทิสสา สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เสร็จสรรพเรียบร้อย ต่อไปก็จะอู้เอิ้นเจริญพร น้ำธรรมกำสอนในตางพระพุทธศาสนา เป๋นปฏิภรณ์กับบรรดาญาติโยมท่านสาธุชนตี้ฟังอยู่ตางบ้าน วันนี้เป๋นวันศีลตวยเนาะ เป๋นวันพระ วันศีล ญาติโยมก็คงจะได้มีโอกาสได้ทำบุญสุนทรทานหลายตี้หลายตาง โดยเฉพาะงานกฐิน เดือนนี้ทั้งเดือน เดือนตุลา เดือนพฤศจิกา ไปจนกระทั่งเถิงเดือนยี่เป็งเนาะ เป๋นเทศกาลงานทำบุญตอดกฐิน ผ้ากฐินทาน โดยเฉพาะบางวัดมีก็ถือว่าเป๋นโจคเป๋นบุญเป๋นวาสนา ถ้าบ่มีก็บ่เป๋นหยังเนาะ ถือว่าเป๋นเรื่องละเอียดอ่อนเนาะ วัดจ๊างก๊ำก็ได้ฮับเมตต๋าจากญาติโยมสาธุชนในทิศตังสี่ วันนี้คือคุณโยมสุทธิพงษ์ ตันธนศักดา และคุณโยมพรหมพร สรัญญธรรม พร้อมด้วยกัลยาณมิตร ตี้มาเดินทางมาจากกรุงเทพฯ เปิ้นเป๋นคนพันวัดพระบาทตากผ้า มีเจตนาศรัทธาในตั๋วอาตมาภาพก็น้อมนำเอาค่ากฐินทาน เปิ้นมาเมื่อปี๋ 2561 ก็เตื้อนึ่ง โดยคุณโยมพรชัยนำมา มาร่วมกั๋นทำกิ๋นทำตานโดยเต้าตี้เปิ้นทำได้ หลายปี๋ต่อมา มา 62 61 มาแหมกำก็ 66 ก็บ่ได้ละจารีตประเพณีเนาะ มากิ๋นมาตานร่วมด้วยช่วยกั๋น ได้จตุปัจจัยของเปิ้นนี่ก็ได้ 190,000 กว่าๆ เนาะ ถ้าบ่หักหั้นหักนี่ก็คงจะได้ 200,000 ป๋าย อันนี้ก็ถือว่าได้ 200,000 ได้ 190,000 ป๋าย เป๋นยอดปัจจัย เป๋นตั๋วเงินเนาะ จิจิปาถะ จิจิเจาะเจาะแถมเนาะ จิกจิกจ๊อกจ๊อกแถมก็คงจะ 200,000 ป๋าย จัดซื้อจัดอะหยังในก๋องหั้นก็เหลือ 190,000 190,000 ป๋าย ก็ได้ปี้น้องบ้านพระบาทป่ามุ่นบ่อหินเนาะแถม ร่วมแถมหน้อยนึ่งก็ถือว่าได้เจ็ดแปดหมื่นเนาะ ก็เป๋น 260,000 กว่าบาท หักแล้วก็ใจ๊จ่ายอันนั้นอันนี้เหียก็เหลือถวายพระถวายเณร ก้าป้าย ก้าก๋านจัดกฐินทานทุกครั้งเนี่ยมันจะต้องมีรายจ่ายเนาะ เจ้าอาวาสก็มีรายจ่ายส่วนเจ้าอาวาส เพราะนั้นทั้งนี้ทั้งนั้นบ่ใจ้ว่าวัดบางวัดได้เงินได้คำไปแล้วก็จะเก็บฝากอย่างเดียว เจ้าสร้างก็ก่อสร้าง แล้วก็เก็บสตางค์ไปแล้ว ก็ควรจะเริ่มก่อสร้าง 15 วันเนี่ย 15 วันนี้ก็เริ่มก่อสร้างตรงนั้นตรงนี้เนาะ เอาเยียะอะหยังไป อย่างตี้วัดจ๊างก๊ำนี่ก็จะมีก๋านก่อสร้างบูรณะกุฏิสงฆ์ต่อ ไม้ก็แปง ญาติโยมตังหลาย ก็จ๋ำเป๋นจะต้องเป๋นกระจกปูนเนาะ ซึ่งก็ถือว่าถ้าได้ปัจจัยส่วนนี้มา ถ้ามันบ่ปอก็เอาเงินเก่าสมทบแถม ก็คงจะสำเร็จตังเจตนาปรารภ พระเณรก็จะได้อยู่แบบบ่ต้องอกสั่นขวัญแขวน ฝนบ่ได้สาดบ่ได้เทเข้ามาเนาะ อันนี้ก็ถือว่าเป๋นส่วนตี้เฮาจะต้องทำหื้อมันดี เงินเปิ้นบ่ใจ้หื้อเอามาเก็บ เปิ้นหื้อเอามาก่อสร้างห้างแป๋ง เจ้าอาวาสก็ต้องใจ๊อำนาจตี้มีโดยชอบต๋ามเหตุต๋ามผล และต๋ามพระธรรมวินัยนะ เฮาบ่ก่อสร้างห้างแป๋ง เจ้าของกฐินเปิ้นก็จะต้องโทรถามว่า ท่านอาจ๋ารย์ ท่านพระครู ท่านมหา ท่านครูบา ตุ๊หลวง ก่อสร้างแล้วหรือยัง สตางค์เป๋นจาใดพ่อง สตางค์กุ้มก่อปอก่อ อันนี้คือคำถามจากเจ้าของผ้ากฐินทานแต่ละปี๋ เอาเงินเปิ้นมาหน้าก็บ่คืบคลานไปตังหน้า ก็นักแก่อยู่นะ มันเสียความฮู้สึกของญาติโยม เพราะฉะนั้นอันนี้ก็เป๋นส่วนนึ่งนำมาเสนอเพื่อพิจารณา อาตมาภาพก็แนะนำเจ้าอาวาสก็ต้องดูแล ตึงหมดตึงมวลตี้ก่อสร้างห้างแป๋งบูรณะไปแล้วนะ 14 ล้านป๋ายละญาติโยม 14 ล้านป๋าย 25 ปี๋นี่นะ ตี้ดูแลเอาใจ๋ใส่วัด ป้อแม่ปี้น้องก็ตึงบ่มีละ ปี้น้องก็ตึงบ่หื้อมานะ เพราะฉะนั้น กั๋นครหานินทา บางเตื้อเป๋นเจ้าบางวัดบางวา สังฆญาติญาติเจื๊อ ลุบลุบ อันนั้นก็ปี้ อันนี้ก็น้อง อันนั้นก็หลาน อันนี้ก็หลินเนี่ย โอ้ มันฮู้สึกว่าไม่ค่อยจะดูเรียบร้อยเท่าไหร่นะ โดยเฉพาะคนตี้บ่ได้ผลประโยชน์ มันก็จะต้องเอาไปเล่าหน้าจาขวัญ มันเป๋นธรรมชาติของมนุษย์ ปี้น้องเจียงใหม่ ครูบาอาจ๋ารย์เจียงใหม่ ปี้น้องละปูนตี้ฟังรายก๋านนี้ ต้องกึ๊ดไปตวยนะ เพราะฉะนั้น เกล้ากระผมอาตมาภาพนี่ว่าต๋ามเนื้อผ้านะ ติเพื่อก่อ อย่างน้อยๆ ก็เคาะสนิม กระเทาะสนิมนะ ตี้มันเกิดมี มันเกิดเป๋นนะ เพราะฉะนั้นวัดบางวัดตุ๊เจ้าอยู่ต๋นเดียว ตุ๊เจ้าอยู่วัดต๋นเดียวนี่ก็อาจจะมีนึ่ง ต้านอาจจะขี้จิ๊กา ตระหนี่ถี่เหนียวกานะ บ่มีใจ๋ควง บ่มีใจ๋โอบอ้อมอารีนะ ก็คงจะมีใผอยู่ตวยนะ เป๋นปากบ่ต้องเอามา อยู่คนเดียวนะสบายดี เออ เวลาตุ๊ลุงเป๋นอั้นเป๋นไปจะมันเต๊อะ เขาคงบ่ป่อยเป๋นห้ากะอะ บางวัดก็ว่าออกมาอี้นะ เพราะฉะนั้นเป๋นเรื่องหลายๆ เรื่อง อาตมาภาพนี่ก็ถือว่ามีบุญ มีบุญตี้สร้างไว้ก่อนเนาะ พระเณรเถรน้อยมาอยู่ตวยก็ มาแต่ละปี๋ก็บ่ต่ำกว่าห้ารูปนะ ย้อนหลังไป 3 ปี๋ 5 ปี๋ พระเณรก็มีตึงพระตึงเณรเนาะ สามต๋น ห้าต๋น เจ็ดต๋นนะ ห้าต๋นเนี่ย สาม สี่ ห้า สาม สี่ ห้า อยู่เนี่ย ก็ถือว่าเป๋นบุญอย่างนึ่งตี้ได้สร้างเสริมเพิ่มเติมมา บางคนก็โพสต์ออกรายก๋านวิทยุ โพสต์ออกเลือดออกลายได้เท่านั้นเท่านี้ อาตมาภาพนี้บ่โพสต์ แต่ว่าถ้าถามก็จะบอกเนาะ ถ้าเปิ้นถามเฮาก็บอก ต้านมหา ปี๋นี้กฐินได้เต้าใด ยังแควนพ่องก้า เนี่ย เฮาก็จะอู้เป๋นก๋านเฉพาะบุคคลเนาะ ก็อู้ไปต๋ามนั้นน่ะ มันบ่ใจ้เรื่องน่าละอาย บ่ต้องไปโพสต์ออกเต้านั้นเต้านี้นะ ต้องนึกเถิงหัวอกวัดตี้เปิ้นบ่มีเนาะ ตี้เปิ้นบ่มี ตี้เปิ้นมีนี่เฮาบอกว่า ยิ่งเศรษฐกิจแบบเนี้ย ปี้น้องศรัทธาก็ต้องเซาะว่าหากิ๋นเนาะ สมัยนี้เปิ้นถึงบอกว่าแบงก์หม่นไปเมืองนอกเนาะ แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ เข้าวัดเข้าวา อาตมาภาพก็ได้ฮับสายทานศรัทธาจากญาติโยมตังหลาย ตี้ฮอมอาตมาภาพมานะ คนละน้อยสองน้อย คนละนิดสองนิดนี่นะ ได้จ๋ำนวน 6,000 กว่าบาทเนาะ ส่วนตี้นักกว่านั้นก็ได้เอาไปใจ๊จ่ายต๋ามตี้ต้านตังหลายมีความประสงค์ปรารถนาเอาไว้แล้วเนาะ แล้วก็จะได้ออกใบอนุโมทนาเนาะ ใผตี้ได้ตั้งแต่ 1,000 ขึ้นไปจะเอาใบอนุโมทนาก็แจ้งได้เนาะ แจ้งได้ ทั้งนี้ทั้งนั้นก็ถือว่ามันเป๋นเรื่องตี้บางคนเปิ้นจะเอาไปลดหย่อนผ่อนภาษีเนาะ จ๋ำนวนเต้านั้นเต้านั้น ต้านฮอมหมื่นก็จะเอาหมื่นก็ได้ อย่างคุณโยมพรพันธ์นี่เปิ้นก็เอาไปตวยละ เปิ้นลูก เปิ้นตี้มาตวยเปิ้นก็เอาไปลดหย่อนภาษี ก็ถือว่าทำไปต๋ามภาระหน้าตี้ หลายวัดตี้เปิ้นใค่ได้นี่นะ ทั้งนี้ทั้งนั้นก็โดยวัดใบอนุโมทนาบัตรปัจจุบันนี้ต้องมีเลขประจำตัวผู้เสียภาษีนะ วัดจังกำนี่ก็มีละ ไปเอาตี้อำเภอ แจ้งไปตั้งตี้อำเภอเนาะ กรอกข้อมูลอะหยังไปตี้อำเภอนะ เพราะฉะนั้นประเดี๋ยวนี้ก็มีโครงก๋านทำ QR code ของธนาคารเนาะ อาตมาภาพนี่ทำเพื่อก๋านศึกษา และก็นะ ไฟฟ้า ชำระค่าน้ำไฟ อาหาร ไฟฟ้า น้ำประปา และนั่นนะครับ ก๋านศึกษานี่อาหาร ไฟฟ้า น้ำประปา อันนี้บางคนเปิ้นฮอมมาเปิ้นก็ได้ใบอนุโมทนาบัตรไปตวยเนาะ 300 500 1,000 2,000 3,000 น่ะ ผ้าป่าก้อม ผ้าป่าย่อยก็ได้ใบอนุโมทนาบัตรไป อันนี้มันมี QR code ตวย อันนี้ทำตี้ธนาคารกสิกรไทย เปิ้นก็มาทำหื้อเนาะ กรุงไทยเปิ้นก็ทำเหมือนกั๋นนะ QR code ของวัด เฮาต้องใจ๊จื้อวัด แต่ว่าเบิกต้องมีคณะกรรมการไปด้วยอย่างน้อยหนึ่งคนเนาะ กรรมการก็ต้องเป๋นพญาหม้อตวย บ่ใจ้ว่า เออ เงินวัดต้านเอาเบิกเอามาเนี่ย เงินวัดต้องใจ๊จื้อวัดเนาะ เจ้าอาวาสก็ต้องใจ๊จื้อวัด เพื่อจะเป๋นก๋านชำระค่าน้ำค่าไฟ อาตมาภาพนี่บ่ได้กั๋วเนาะ เพราะเฮามีรายจ่าย บิลค่าไฟมันตึงมา ของเฮาหายก็ไปถามตี้ก๋านไฟฟ้าได้นะ บิลค่าไฟฟ้า บิลค่า Wi-Fi เนี่ยมันก็ตึงมีมาโลด 3BB ก้าหยังก้าอะ หรือค่าโทรศัพท์มือถือมันก็ตึงมีโลด AIS อะ เฮาจะไปจุได้อะไร เฮาจะไปสมรักนี่บ่ได้ละ วันนี้อาตมาภาพก็เลยหักค่าไฟไว้ 4,000 ค่าน้ำแข็ง ค่าซอง ค่าป้ายเนาะ ค่าถวายพระถวายเณรน่ะ ไปต๋ามนั้นน่ะ เฮาก็ทำหน้าตี้ป้อตี้ดูแลลูกศิษย์ลูกหา ครูบาอาจ๋ารย์ต้านเจ้าทุกรูปก็เหมือนกั๋น บ่ใจ้ว่า เออ เอาเขาว่าบ่ได้ เฮาต้องแจกแจงไปเลย กิ๋นตานหยาดน้ำกฐินอาตมาภาพตี้วัดจังกำนี่ก็ถือว่าถวายรูปพระเณรรูปละ 2,000 ต่อปี๋นะ 365 วันเขากวาดขี้เหยื่อนี่ เอาขี้เหยื่อไปขว้าง เผี้ยวพัดปัดกวาด กวาดวิหารอุโบสถ ศาลาก๋านประเรียน โฮงครัวเนาะ ห้องน้ำห้องส้วม ล้างหมด ศรัทธาเปิ้นก็จะมาทำกั๋นเวลางานใหญ่งานโตเนาะ เดี๋ยวนี้ถ้วยฝ่านจานช้อนเบ้อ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 เนี่ย วันพูกนี่ก็ต้องเก็บเข้าตี้ คนตี้เปิ้นมานี่ปัดก้นหนีหายแซ็บ นะ เอาบ่าก๊วยเตด วัดมีบ่าก๊วยเตดลอ อาตมาภาพก็จัดแจงไปต๋ามนั้นน่ะ คือบ่ได้จี้จี้เนาะ บางคนมาต๋าหันก็ต๋าหา โอ้ ก๊วยเตดนี่ อันเอาต๋ำ ถ้าจะลำก็ลำก่ะ แก่นละ 100 เฮาก็ว่าอย่างก่ะ ก็แต๊ก่ะเวลามาวัดมือเปล่าเนี่ย ไปนี่ปะลุงตุงนังเนี่ย อาตมาภาพได้ส่งเกี่ยวกับคลิปเนาะ ตี้ตุ๊เจ้าภาคอีสานมีจังหวัดนึ่ง เปิ้นก่ำลังนั่งฉันเพลน่ะ โป๊ดโธ่ พญาเปรตตังหลายลุ่มเข้าไปอะ โอ้ อะไรมากมายยักษ์มาก อะไรกั๋นนักกั๋นหนาญาติโยม พระยังฉันไม่เสร็จ โยมก็กรูกั๋นเข้ามาแล้วไอ้น่ะ เฮาหันนี่ ญาติโยมตังหลาย ก็อะหยังปะล้ำปะเหลือ เหลือเอธิโอเปียกั๋นนี่ บ้านเฮาตึงวันเนี่ย คือคนมันอยากเนาะ บ่ใจ้หิวนะญาติโยม คนมันอยากอะนะ มันก็เลยเป๋นอย่างเงี้ย หลายท้องตี้ทำหื้อเกิดความเสียหาย อันวัฒนธรรมโฮงทาน ต้านเก๊าลานกับหนานหลวงก็ยังว่าเนาะ มันหมู่นี้มันถ้าจะมีปฏิทิน มันถ้าจะมีลายเปิ้นทำหั้นทำนี่ตี้ไหน ก็เจ้าก็เหมือนกั๋นนะ เปิ้นเอาโฮงคำโฮงทานเป๋นก่องมาแจก ถ้าเข้าแถวต๋ามลำดับไล่นี่ได้ก่ะ อันนี้ปุตโต กูก็เอา สองเอา อันคนประเภทตี้เอาไปเผื่อคนนี่นะ มันตึงบ่ต้องเอาไปอะ ของเปิ้นแจกก็เหมือนกั๋น บ่ต้องทำดี บ่ต้อง เปิ้นฮ้อง บ่ต้องไปเลี่ยม เอาไปฝากคนนั้น เอาไปฝากคนนี้นะ เฮามาคนเดียว เฮาก็ต้องได้คนเดียว มันจะต้องเงี้ย อย่างอาตมาภาพเอาโฮงทานไปแจกตี้ข่วงพญามังรายเนาะ ต๋ามปกติทุกปี๋เนี่ย จะต้องลงจื้อทำบุญ แล้วก็ต้องฮับของไป ปี๋นี้มันบ่ตันบ่ได้นะ เพราะฉะนั้นเพื่อจะหื้อต้านตังหลาย อย่างได้ทำเนี่ย บ่ได้กั๋วญาติโยมจะโขด จะโขด จะจัง เพราะว่าเฮาอู้ดีเขาตึงบ่ชอบนะ อู้ดีตึงบ่ชอบ ทำดีเขาตึงบ่ค่อยทำ เขาชอบทำชั่วพุ้น ชั่วด้วยกายเรียกว่ากายทุจริต ชั่วด้วยคำพูด ชั่วด้วยคำพูดเรียกว่าวจีทุจริตนะ เพราะฉะนั้นอย่างกฐินผ้าป่ามาเหมือนกั๋น โอ้ นึกว่าได้หลายอะ ก็ตั๋วยังบ่เอามา ไปว่าเปิ้นอย่าง ไปอู้เปิ้นอย่างอื่นน่ะ อย่างตะวานี้เปิ้นมีก๋านแก๋งฮังเลเนาะ แก๋งฮังเลน้ำพริกอ่อง แล้วก็จ่อผักกาดหายแซ็บนะ เหลือกะหม้อไหถลายปาก วันนี้ก็ขวายนักแกกว่าจะได้กิ๋นข้าวต้มนี่นะ ข้าวต้มก็บ่ใจ้ข้าวต้มละ ข้าว เปิ้นฮ้องว่าข้าวแจ้น้ำอุ่นเนาะ หมูนี่เปิ้นต้มมาแล้วเนี่ย ต๋ามธรรมดาเนี่ยอาตมาภาพจะเป๋นผู้ทำหรอก อย่างเปิ้นจะมีกิ๋นมีตาน เฮาทำต้มข้าวไว้รอเลยนะ ต้มข้าวไว้รอ ทำอาหารไว้รอเลย คือเฮาลุกเจ๊าอยู่แล้ว ญาติโยม ยิ่งโดยเฉพาะคนตี้มีกู้ซ้ำฮ้าย คนตี้มีกู้ โอ้ย กว่าจะลุก แม่บ้านจะลุก ป้อบ้านก็เกาะไว้อะ ป้อบ้านจะลุก แม่บ้านก็เกาะไว้อะ เออ มันบ่ได้มาสักเตื้อ เนี่ย คนเปิ้นว่าอยู่คนเดียวสบาย แต่ไม่สนุกนะ อยู่ร่วมสองครองทุกข์ สนุกแต่ไม่สบายนะ เพราะฉะนั้นคนมีกู้มันจึงลำบากใจ๋ นอนดึกก็ว่าหาโทรศัพท์หากิ๊กหาแฟนก้าเนี่ย ลุกเจ๊าก็นัดแฟนตี้หั้นตี้นี่ก้า มันจึงเป๋นอย่างเงี้ย คนตี้มีกู้นะ พอถึงบอกว่าคนมีกู้มันจึงลำบากใจ๋ ไปเยียะก๋านวัด เออ อย่างล้ำเหลือ ไปเมาตุ๊เมาพระหั้นนะก้า อย่างมันจะว่าอย่างเงี้ยนะ โดยเฉพาะป้อบ้าน ป้อบ้านบางคนก็บ่เข้าใจ๋เมีย เมียไปกาดเจ๊าก็หาว่าไปหาหั้นหานี่นะ บางเตื้อมันก็อาจจะมีนะ เพราะว่ามันมีประสบการณ์ มันมีกรณีศึกษาเนาะ หลายตี้หลายตางมันมีมาแล้ว เพราะฉะนั้นเปิ้นถึงบอกว่ายิ่งแจ้งยิ่งหันลาย ยิ่งขวายยิ่งหันโก้ง ปัจจุบันวันนี้ศาสนาของเฮาได้มาจุจอดรอดเถิง 2566 ปี๋แล้ว หลายสิ่งหลายอย่าง เฮาบ่เกยหันก็หัน เฮาบ่เกยฮู้ก็ฮู้ แม้กระทั่งพระเจ้าพระสงฆ์องค์สามเณรก็เหมือนกั๋น บางทีบางครั้งทำตั๋วไม่เหมาะสมกับสมณวิสัย บิณฑบาตผิดเวลา ต๋ามธรรมดานี่ญาติโยมสามารถติงได้หรอก 8 โมงนี่ตุ๊เจ้าต้องเถิงวัดหมดแล้วนะ ต้องอยู่วัดหมดแล้ว ถ้าเลย 8 โมงนี่แสดงว่าเป๋นไม่ค่อยชอบมาพากลน่ะ ก็ท่านพระคุณเจ้าอยู่วัดไหนครับ เฮาเปิ้นขี่รถก๋าย โอ้ บ่าเดี่ยวนี้ยังบ่ปิ๊กวัดเต๊อะกา อยู่วัดไหน ก็ยังมาปิ๊กขวาย แต่ว่าธรรมดานี่เปิ้นจะ โดยจิตใต้สำนึกนะ 8 โมงนี่เปิ้นเถิงวัด บ่ใจ้ว่าบิณฑบาตเป๋น 10 กิโลหรอกญาติโยม เพราะฉะนั้น 7 โมงเกิ่ง 8 โมงนี่เปิ้นเถิงวัดกั๋นหมดละ ญาติโยมก็จะต้องไปทำก๋านทำงาน ตุ๊เจ้าบางท้องถิ่นท้องตี้มา ก็มาบิณฑบาต มาบิณฑบาตเปิ้นใส่ข้าวใส่ป๋าก็บ่เอา จะเอาสตางค์เนี่ย โดยเฉพาะก๋านขอเนี่ยเหมือนกั๋นนั้น ญาติโยมตี้ฟังรายก๋านนี้ก็เหมือนกั๋น ต้องจ๋ำไว้เลยว่า เฮาบ่ใจ้ปวารณาไว้ เฮาบ่ใจ้เป๋นญาติโตย ตุ๊เจ้าขอบ่ได้นะ แม้มันจะเป๋นอาบัติตี้บ่ค่อยจะรุนแรง แต่ก็ไม่ควรขอนะ อย่างไปนั่งรถนั่งราเนี่ย โยมอาตมาภาพขอสตางค์ 100 เลยอะ เฮาบ่ใจ้ญาติ บ่ใจ้ปวารณา ขอบ่ได้นะ อย่างน้อยๆ ก็น่าละอาย เปิ้นเกิดบ่ฮู้ โอ้ ก็ต้านบ่ใจ้ฮู้จักกั๋นสักเตื้อ มาขอสตางค์ยี่ใด แค่นี้ก็มีความละอายละ แต่ถ้าบางต๋นบ่มีความละอาย แล้วก็ แต่งเนื้อแต่ง เปิ้นฮ้องว่า ห่มผ้าครองผ้า หรือมีกลิ่นเนื้อกลิ่นตั๋วนี่ ญาติโยมก็สามารถติงได้ ต้านอาจ๋ารย์ มาขอถวายกำแนะนำหน่อยเต๊อะ หมั่นอาบน้ำสรงน้ำพ่องเน่อ กลิ่นตั๋วต้านแฮงไปหน้อย ว่าเลย ต้านต้องไปกั๋วเขานะ บางทีบางครั้งก็เป๋นเรื่องตี้จ๋ำเป๋นจะต้องติเปื้อก่อ ล้อเปื้อพัฒนา วันนี้มีญาติโยมมากิ๋นมาตาน เช่น โยมแม่จันทร์เพ็ญ คำโพธา แล้วก็กัลยาณมิตรเปิ้น แล้วก็ป้อหนานเจ็ดสีก็มาเป๋นมัคคณายาจ๋ารย์หื้อตวย โยมแม่จันทร์ติ๊บ คงจะเถิงบ้านเรียบร้อยหมดแล้วเนาะ โยมแม่ฟองแก้วเนาะ แล้วก็โยมแม่ตังหลายหลายคนหลายต้าน เอาน้ำเอาปัจจัยมาร่วมทำบุญกั๋นคนละเล็กคนละน้อย โยมแม่มะลิวัลย์ เจริญเนตร บ่ฮู้ว่าไปตางใดปี๋เนี้ยเนาะ กิ๋นตานหยาดน้ำวัดไหนวัดใก้วัดไก๋ มีโอกาสไปวัดไหนก็ได้ญาติโยม ถ้าว่างเว้นก็จะไปละจะไปลืมกั๋น มีโอกาสก็มาแวะมาเวียนกั๋นเนาะ วัดจ๊างก๊ำก็ถือว่าเป๋นวัดลูกวัดหลาน บ้านมาตังบ้านโฮ่งโหล่งลี้ก็มาแวะได้ ปี้น้องเวียงป่าเป้าก็ดี ก็บ่ได้ไปหาเมินนั่นนะ ถ้าปฏิทินออกนี่ก็คงจะได้ไป โยมแม่คำมูลเนาะ โยมแม่คำมูล โยมแม่ แม่ชีกันทินี ก็ยังบ่ได้ไปแวะเวียนเตื้อ หลายๆ โยมป้อโยมแม่ตังหลายเนาะ โยมแม่จิรพันธ์ โมป้อ อย่างนี้นะ มีโอกาสก็จะได้ไปวันตี้ 17 18 นี่ ทราบว่าเปิ้นตั้งธรรมนะ อาตมาภาพนี่ตั้งธรรมวันตี้ 29 30 นะญาติโยม โดยเฉพาะคืนวันตี้ 19 นะก็มีสวดนพเคราะห์ ญาติโยมก็เตรียมไว้เนาะ ใผจะปู๋จาเตียนนพเคราะห์ เตียนสะเดาะเคราะห์ตังหลาย ใผตี้จะเกิดปี๋ 2500 เกิดปี๋ 267 บางคนนี่เปิ้นฮ้องว่า เปิ้นลงท้ายด้วยเลข 1 3 5 7 9 ก็ไปบวกลบคูณหารเนาะ จะได้ปู๋จาเตียนนพเคราะห์เนาะ ญาติโยมต้านใดมีโอกาสได้ร่วมก็ร่วมกั๋นเนาะ ก็คงจะเป๋นก๋านจัดตี้อุ่นหนาฝาคั่ง คืนวันตี้ 29 ก็มีก๋านสวดนพเคราะห์ โยมแม่บุปผาจันทร์เที่ยงก็ทราบว่าจะได้มาเลี้ยงโรงทานนะ อาจจะเป๋น 29 กับ 30 บ่ฮู้ อันนี้ก็ได้ไปกิ๋นไปตานร่วมทำบุญทอดกฐินกับเปิ้น แม่เลี้ยงนากาแฟ 100 แก้วนะ วันนี้ก็คงปิ๊กมาแล้วเนาะ ว่าเปิ้นก็หอมสตางค์มา 2,000 ป๋าย เอามาฮ่วมกิ๋นฮ่วมตานคนละเล็กคนละน้อยเนาะ ก็เดี๋ยวป๋ายปี๋ก็จะได้ขอเมตตาธรรมะเนาะ เอาต้นไปตั้งหอมกั๋น ขอหื้อทำแบบสบายใจ๋เนาะ อาตมาภาพก็จะทำปฏิทิน นึ่งปฏิทินก็นึ่งก๋องบุญเนาะ นึ่งปฏิทินก็นึ่งก๋องบุญ อาตมาภาพใจ๊จ่ายในก๋านตั้งธรรมมหาชาติ ปี๋นึ่งก็แสนป๋ายนะญาติโยม บางต๋นบางกั๋นก็ 2,500 บางกั๋นก็ 3,500 นะ เครื่องตังสัพพะเครื่องอะ ผลหมากรากไม้สถานตี้นะ ตังนี้ตังนั้นก็ถือว่า 150,000 กว่าบาทนะ บ่ได้เอาเงินวัดมาใจ๊นะญาติโยม ปัจจัยตี้เก็บหอมรอมริบ เอามาเป๋นกอบเป๋นกำเนี่ย เอามาใจ๊ตรงนั้น เอามาใจ๊ตรงนี้ ใจ๊จ่ายแล้วบางเตื้อมันน้ำท่วมตึงบ่เต๋มไหนะ ต้องจะมี เปิ้นฮ้องว่า บ่าฟักแก้ว บ่าฟักหม่น กล้วยอ้อยป๊าวต๋าลเนี่ย เฮาจ๋ำเป๋นจะต้อง เจริญปอนแฟนพันธุ์แท้ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ฟังอยู่อะนุ ฟังกั๋นอยู่เนาะ โอ้ ฟังตลอดเลยครับ โอ้ ท่านเทศน์นี่ม่วนดีครับ ดีมากเลยครับ ครับ โมทนา โมทนาเน่อ โอ้ นะ ผมอนุโมทนาด้วยครับเนาะ มาก็วัดท่านเนาะ ครับ สาธุ สาธุ แฟนพันธุ์แท้แม่ริมหลวงเนาะ เพราะฉะนั้นมีโอกาสก็ทำมีกิจกรรมกั๋นต่อเนื่อง วันตี้ 18 นั่นก็จะไปทอดพระกฐิน ร่วมกับวัดแม่ขาน ตำบลแม่สาบ อำเภอสะเมิง อันนี้อาตมาภาพก็มีแฟนคลับอยู่หั้นหลาย สถาบันพระบาทพระมุ่นหัวหิน พวกก็จะไปตวยเนาะ ก็คงจะได้จัดตุปัจจัยไปร่วม แล้วก็วันตี้ 26 ก็เป๋นวันอาทิตย์ 25 เมื่อคืนนี้ก็คงจะไปเจริญพุทธมนต์ปู๊น ไปอบรมสมโภชองค์กฐิน วันตี้ 26 ก็จะได้ไปเป๋นประธานสงฆ์ในก๋านฮับกฐินหื้อต้านอาจ๋ารย์ทรงวุฒิ วัดห้วยเกียง ซึ่งก็เป๋นวัด ตี้ถือว่าเป๋นวัดปี้วัดน้องเนาะ เปิ้นก็มีลูกศิษย์ลูกหาเปิ้นไปตอด วันนี้เปิ้นก็มาเป๋นสงฆ์พิธี อาตมาภาพ เปิ้นหันกั๋นครั้งแรก เปิ้นก็มีศรัทธา เฮาก็ไปจ้วยหลายๆ สิ่งหลายๆ อย่าง ว่าแป๋งกุฏิไว้สักหลังบ่ ไปนอนปู๊น โอ้ บ่ต้องแป๋งอาจ๋ารย์เอ๋ย ไปนอนไหนก็ได้ ไม่ค่อยมีปัญหาเนาะ ขอหื้อมันน้ำเหมยน้ำหมอกบ่ตกใส่หัวก็ใจ๊ได้ เดือนนี้ก็ถือว่าเริ่มจะเย็นแล้วนะ ญาติโยมบนดอยนะ บนดอยเริ่มจะเย็น เริ่มจะหนาวละนะ ได้ห่มผ้าเนาะ ผ้าห่มกาคน บางคนเปิ้นมีเนาะ บางคู่เปิ้นมีผ้าห่มกาคน เปิ้นก็อุ่นน่ะนะ ตุ๊เจ้านี่ผ้าห่มกาดอกโบตั๋นเนาะ ผ้าห่มตี้เปิ้นตอนี่ก็โอเคได้อยู่นะ เพราะฉะนั้น วันตี้ 26 ไปตอดกฐินวัดห้วยเกียง รองสุดท้ายละ อันนี้ก็แจ้งหื้อต้านตังหลาย ถ้าใค่ฮอมกิ๋นฮอมตานก็ได้เน่อ มีอะหยังก็ฮอม บางเตื้อบางครั้งเนี่ย วัดตี้ห้วยเกียงนี่เป๋นวัดบนดอย เลยปางจ๊างเมืองวินปู๊นน่ะ ไปตอดกฐินคงจะได้ไปนอนคืนนึ่ง เปิ้นนิมนต์ไปนอนคืนนึ่งเนาะ คืนวันตี้ 25 นั่นน่ะนะ 26 ก็คงจะแต่เจ๊ามืด อบรมสมโภชตอดกฐิน อันนี้เกยไปปอยหลวงกับเปิ้น ผลหมากรากไม้ เปิ้นครัวผูกลูกฝังเปิ้นเลอะ ญาติโยม คนบนดอยเปิ้นจะหาพ่นยา เปิ้นเอาใส่บัวเอาเน่อ อันนี้ก็คงเข้าใจ๋กั๋นเนาะ วันตี้ 10 วันพูกนี้ก็งานทำบุญอายุวัฒนมงคล หลวงป้อต้านพระครูวรธรรมาภิรมย์นะ อดีตตี้ปรึกษาเจ้าคณะตำบลเวียงยอง วัดสลีเมืองยู้ อันนี้ 88 ปี๋ 88 ปี๋ 69 พรรษา อาตมาภาพในนามฐานะลูกศิษย์ ทุกปี๋ก็จะพิมพ์หนังสือถวาย ปี๋นี้ขัดสนในด้านปัจจัยเนาะ บ่มีปัจจัยหลายก็เลยแปะไปก่อนเนาะ จะเอาแถมกำก็ 96 ปู๊นน่ะ 96 ค่อยพิมพ์ เกยถามลูกศิษย์ลูกหาว่า โอ้ เฮาพิมพ์หนังสือถวายครูบาบ่ ดักแซ็บ ไปตึมต้วงติงกั๋นแล้ว เพราะฉะนั้นอันนี้ก็เฮา ว่าฮ้องว่า เฮาก็บ่ใจ้ว่ามั่งมูลตุนเต้าเป๋นแต๊ เพราะว่าแต่ใจ๋นี่เกินร้อย ญาติโยมพิมพ์หนังสือถวายครูบาอาจ๋ารย์ เกิดจาติหน้าจาติใด เฮาก็จะได้หูตัวหูกว้างต๋าสว่างไปต๋ามลำดับ วันนี้ก็โยมแม่จันทร์เพ็ญ คำโพธา โยมแม่ โยมป้ออ้าย แม่แก้วลูน หีบทองเนาะ โยมแม่ หลายแม่เปิ้นเอาป๋าทูเนาะ ทอดป๋าทูกับน้ำพริก น้ำพริกฮ้า บ่าเขือส้มจี่นี่เนาะ ยังเอาใส่ตู้เย็นไว้อยู่ ผักลวกก็เอาไว้ใส่ตู้เย็นไว้อยู่ วันนี้เผื่อจะได้ฉันข้าวตอนก็ญาติโยมปอบ่ายอะ เพราะว่าฉันเจ๊ามากิ๋นข้าวงายก็ประมาณ ฉันข้าวเจ๊าก็ประมาณเกือบจะ 8 โมงเนาะ ถ้าปี้น้องหมู่แห่สันก๋ำแปงนะ เสร็จเรียบร้อยก็ โอ้ คนนั้นมา คนนี้มา มากั๋นสด สด สด แม่ฟองคำ ป่าไผ่ หลายตี้หลายต้าก็มาเนาะ ปี้น้องแม่ริม ปี้น้องสันโป่ง ปี้น้องป่ากล้วย สารภี แม่จันทิพย์นำทีมเนาะ ปากั๋นมาผ่อวัดผ่อวา ทั้งนี้ทั้งนั้นก็ดีใจ๋เหมือนป้ออุ๊ย เหมือนป้อเหมือนแม่มาแอ่วหาเนาะ ส่วนมากแม่ญิงนักวันนี้นะ แม่ญิงเยอะ แม่ญิงหลาย เพราะว่าป้อจายโดยมาก แม่ป้อจาย คนเฒ่าป้อจายมีกะ เอ้า คนเฒ่าป้อจายมีแล้ว เออ เป๋นแม่ เป๋นสาวเสีย เป๋นสาวเหลือน้อยแหมใหม่เนาะ มากั๋นจัดหลาย แม่คำเพ็ญ แม่จันทร์เพ็ญ คำโพธา ก็มาพร้อมด้วยกัลยาณมิตร เปิ้นจะลวดไปแหมหลายตี้เนาะ ตางป้ออันอ้ายแม่แก้วลูนก็จะไปตางอำเภอดอยหล่อแถมหลายวัด เพราะฉะนั้นช่วงเจ๊าเปิ้นมาหาเฮา ช่วงบ่ายเปิ้นก็ไปตางปู๊นน่ะ โอ้ มันตึงสะก๋ายกั๋นไปก๋ายกั๋นมาน่ะ วัดพระพุทธบาทตากผ้าวันนี้ก็ตอดกฐินเหมือนกั๋น เปิ้นได้ล้านป๋ายเนาะ ผ้ากฐินพระราชทานเนาะ อันนี้ก็ขอชื่นชมอนุโมทนา จะได้นักจะได้น้อยจะใดก็แล้วแต่ สมัยนึ่งวัดจ๊างก๊ำได้ เกยได้ปัจจัยในก๋านตอดกฐินจากองค์การบริหาร อสมท เนาะ อสมท กรุงเทพฯ เปิ้นได้เอาผ้ากฐินมาตอดถวายตี้วัดจ๊างก๊ำนี่ สมัยนั้นได้ 3 ล้านป๋ายเนาะ 3 ล้าน 5 แสนกว่าบาท ก็ถือว่าเยอะตี้สุดอะ ปี๋ 39 นี่นะ แนวแถวนี้ก็คงจะบ่มีวัดไหนอะ สมัยนั้นนะ วัดจ๊างก๊ำนี่มีสิ่งตี้อัศจรรย์เกิดขึ้น ก็ต้นโพธิ์เกิดขึ้นแถม ปี๋ 39 นั้นได้แถม 3 ล้านป๋าย ปี๋นั้นได้ 7 ล้านป๋ายเนาะ อันนี้ก็ถือว่าเป๋นบุญของวัด ทั้งนี้ทั้งนั้น จะได้นักได้น้อย ถ้าบ่เอามาสร้าง มันก็บ่มีความหมาย ญาติโยม ถ้าเอามาสร้างหั้นแป๋งนี่ มันก็มีความหมาย เป๋นกิจจลักษณะตันที เปิ้นตึงเขียนข้างแบงก์หรือธนบัตร เปิ้นว่าธนบัตรใช้หนี้ได้ต๋ามกฎหมายเนาะ เปิ้นบ่ใจ้เอาไปฝากไว้นะ เพราะฉะนั้นเงินวัดมีเพื่อก่อสร้างห้างแป๋ง มีสำรองไว้ แต่ละวัดแต่ละวามันก็ต้องมีสำรองไว้ เกิดพระเจ้าพระสงฆ์ในวัดมรณภาพ ก็จ๋ำเป๋นจะต้องเอาเงินวัดนั่นแหละ ออกมาชำระ มาใจ๊จ่าย ก็คนในครอบครัวเฮานี่ เงินก็เงินวัด ตุ๊เจ้าก็เป๋นคน เป๋นสมบัติของชาติ อย่างครอบครัวเฮาอะ ป้อต๋าย แม่ต๋าย ลูกต๋าย หลานต๋าย คนในครอบครัวต๋าย เฮาก็ต้องเอาเงินของกองอันตี้เฮาเก็บสะสมมาใจ๊มาจ่ายเช่นเดียวกั๋นนั่นแหละ เพราะฉะนั้นจึงเป๋นเรื่องตี้นำมาเสนอเพื่อพิจารณา จึงขออนุโมทนากับศรัทธานาบุญทุกท่าน ทั้งตี้ได้มา ทั้งตี้โอนมา ทั้งตี้ฝากกั๋นมาเนาะ ก็ขอตั้งกัลยาณจิต เอาบุญกุศลตี้ได้กิ๋นได้ตานผ้ากฐินทานวันนี้แถมกำ เพราะฉะนั้นท้ายตี้สุดนี้ ถ้าว่าบ่ได้ไปวัด ถ้าฟังรายก๋านนี้อยู่ก็ตั้งอกตั้งใจ๋หยาดน้ำเน่อ อาตมาภาพจะปั๋นปอนสรุป บุญกิ๋นบุญตานกับโยมป้อโยมแม่ โยมป้อหลวงแม่หลวง ป้ออุ๊ยแม่ป้าตังหลาย ไปฮอมกิ๋นฮอมตานกับอาตมาภาพนักน้อยเป๋นลำดับมา ตั้งใจ๋หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัมปะติจฉามิ อิตัง โน มะตุ ปุพพาราชะทานัง กฐินะทานะทานัง สิริมังคะลัง อริยะวังสัง อริยะปาเวณิง ทินนัง นิพพานะปัจจะโย โหตุ โน นิจจัง บัดนี้ทายกทายิกา ผู้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ได้ร่วมด้วยช่วยกั๋นอนุโมทนากองบุญกองกระกุศล เนื่องในโอกาสตี้วัดจ๊างก๊ำได้ถวายผ้า ได้ฮับก๋านถวายผ้ากฐินทาน กับทั้งผ้าอานิสังสบริวารทั้งปวง เป๋นก๋านฮักษาประเพณี ตุ๊เจ้าก็ได้ผ้า วัดก็ได้ปัจจัย ตี้ต้านตังหลายได้จ้วยกั๋นสละปัจจัย คนละเล็กคนละน้อย นับตั้งแต่ 1 บาท 10 บาท 20 บาท 100 บาท 1,000 บาท 10,000 บาท 100,000 บาท ต๋ามลำดับ เป๋นปี๋ตี้เอาวัดจ๊างก๊ำได้ฮับเมตต๋าจากญาติโยมในทิศตังสี่ ปากั๋นได้สนองขงขวายซึ่งสิ่งเหล่านี้ มาถวายเป๋นตาน เป๋นทาน เป๋นกฐินทาน บัดนี้ก็ได้ฮับเอาไปเป๋นตี้เรียบร้อย บุญกิ๋นบุญตานตี้ต้านตังหลายกระทำบำเพ็ญหื้อเป๋นไป ขอเป๋นปัจจัย เป๋นตบะ เป๋นนะ พลวปัจจัย เป๋นอุปนิสัยนำส่ง บุญกิ๋นบุญตานในก๋านถวายผ้ากฐินทาน ประจ๋ำปี๋ 2566 นี้ จุ่งตบะ จุ่งกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่งคุ้มครองปกป้อง อภิบาลประทานพรหื้อญาติโยมตังหลาย ผู้ตี้ได้ร่วมบุญ ผู้ตี้ได้สร้างบารมี ผู้ได้มาแล้วก็ดี บ่ได้มาก็ดี หรือได้มีเจตนายกมือสาวานมือไหว้อนุโมทนา เป๋นปัตตานุโมทนามัย บุญจากก๋านอนุโมทนาก็ขอหื้อสำเร็จ เป๋นนัตถิวิปาโก อโหสิกรรม ต่อกั๋นและกั๋นไปไจ้ๆ บุญกุศลดังเยื่องนี้ จุ่งกลับก๋ายเป๋นสิริมังคละ คุ้มครองปกป้องหื้อต้านตังหลายเจริญไปด้วยอายุ เจริญไปด้วยวรรณะ เจริญไปด้วยสุขะ เจริญไปด้วยสิริมังคละ อันสำริดสำเร็จ อย่าได้ติด อย่าได้ขัด อย่าได้มีอุปัทวะกังวล อันตรายหิก็ขอหื้อปันมา หาก็ขอหื้อปันได้ แม้นว่าขึ้นเหนือล่องใต้ ก็หื้อสำเร็จรุ่งโรจน์โสติผล จุคนจุท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี อภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอ เจริญพร